ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިއަދަކީ 30 ޑިސެމްބަރު 2011 ވީ ހުކުރު ދުވަސް. މިއީ އިނގިވަޑައިގަންނަވާނެ މި އަހަރުގަ، މި މީލާދީ އަހަރުގަ އަޅުގަނޑާ ތިބޭފުޅުންނާ ބައްދަލުވާނެ އެންމެ ފަހު ދުވަސް. އެހެންވީމާ އަޅުގަނޑު މީލާދީ އާ އަހަރުގެ ހެޔޮދުޢާ ތަހުނިޔާތައް ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން އަރިސްކުރަން. އިއްޔެގަ ދައުލަތުގެ ބަޖެޓުގެ މަސައްކަތް ރައްޔިތުންގެ މަޖިލީހުން ވަރަށް ފުރިހަމަޔަށް ނިމިގެން ހިނގައްޖެ. އަޅުގަނޑަށް ވެސް އިނގޭ ނިމުނު އިރުގަ ބައެއް ހޫނުކަން އެ ނިންމި އެންމެ ފަހުގެ ޖަލްސާގަ ހުރި. އެހެންނަމަވެސް މަޖިލީހުގެ ރައީސް ވަރަށް ޞަރީޙަ ޢިބާރާތުން ބަލާޣާތްތެރިކޮށް ވިދާޅުވި ފަދައިން، ރާއްޖެ ޑިމޮކްރަސީއަކަށް ފުރޮޅިގެން އަންނަ އިރު، އަޅުގަނޑުމެންނަށް އެކި ބާވަތް ބާވަތުގެ މައްސަލަ ކުރިމަތިވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެ މައްސަލަތައް ހުރަސްކޮށް، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑުމެން ކުރަމުން މިގެންދާ އެންމެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ފަހިކަމާއެކީގަ ކުރިއަށް ދާނެ. ބަޖެޓާ ގުޅޭގޮތުން އަޅުގަނޑު ދަންނަވާލަން ހުރި ބައެއް ވާހަކަ އެބަހުރި. އަޅުގަނޑުމެންނަށް ފެންނަނީ 2011 ވަނަ އަހަރަކީ ވަރަށް ފަހި އަހަރެއްގެ ގޮތުގަ. ފުރަތަމަ ކަމަކަށް ގައުމީ އުފެއްދުންތެރިކަން ކުރިއަރަމުން އައި މިންވަރު ވަރަށް ބޮޑުތަނުން މައްޗަށް ހިނގައްޖެ. ގައުމީ އުފެއްދުންތެރިކަން މިހާރު މިވަނީ 8%ގެ މިންވަރުގަ. އޭގެ އިތުރުން އަޅުގަނޑުމެން ބަލާއިރުގަ 2011 ވަނަ އަހަރު ފުރަތަމަ ހުށައެޅި ބަޖެޓުގަ ދައުލަތުގެ އާމްދަނީގެ ގޮތުގަ ލަފާކޮށްފައިވަނީ 8.9 ބިލިއަން ރުފިޔާ. އެހެން ނަމަވެސް، 2011 ވަނަ އަހަރު ނިމޭ އިރު، 9.4 ބިލިއަން ރުފިޔާ ދައުލަތުގެ އާމްދަނީގެ ގޮތުގަ ލިބޭ ކަމީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް، ވަރަށް ބޮޑު ހިތްވަރެއް. ދައުލަތުގެ ހަރަދުގެ ގޮތުގަ އަންދާޒާ ކުރެވިފައި އޮތީ 12.37 ބިލިއަން ރުފިޔާ. އެހެންނަމަވެސް، އަހަރު ނިމޭއިރުގަ ދައުލަތުގެ ހަރަދުގެ ގޮތުގަ ހިނގާފަ މިވަނީ ގާތްގަނޑަކަށް 11.54 ބިލިއަން ރުފިޔާ. ނަތީޖާގެ ގޮތުން އަންދާޒާ ކުރެވުނު ޑެފިސިޓް އެއީ 3.4 ބިލިއަން ރުފިޔާގެ ޑެފިސިޓެއް ކަމަށް. އެ ޑެފިސިޓްގެ ޖީޑީޕީގެ ނިސްބަތަކީ ނުވަތަ ގައުމީ އުފެއްދުންތެރިކަމުގެ ނިސްބަތަކީ 11.6% އަންދާޒާ ކުރެވުނު އިރު. އެހެންނަމަވެސް، އިރާދަކުރެއްވިޔާ އަހަރު ނިމުނު އިރުގަ ޑެފިސިޓްގެ މިންވަރަކީ 2 ބިލިއަން ރުފިޔާ. އެހެންވީމާ، އެއީ ގައުމީ އުފެއްދުންތެރިކަމުގެ 7%. އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދިޔައީ 10%އަށްވުރެ ތިރިކޮށް ހުރި ޑެފިސިޓެއް ހޯދުމަށްޓަކާ. މާތްރަސްކަލާނގެ އަމުރާ އިރާދަފުޅުން އަޅުގަނޑުމެންނަށް މިވަނީ އެކަން ކާމިޔާބު ކުރެވިފަ. މިފަހަރު ފާސްކުރެވިފަ މިވާ ބަޖެޓަކީ އެކަށީގެންވާ މަސައްކަތްތަކެއް ސަރުކާރަށް ކުރެވެން އޮތް ބަޖެޓެއް، 14.5 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް. މި ބަޖެޓުން އަޅުގަނޑުމެން ހިންގާ މަސައްކަތްތައް، ސަރުކާރުން ހިންގާ މަސައްކަތްތައް ބާރަށް އިރާދަކުރެއްވިޔާ ހިންގޭނެ. ފުރަތަމަ ކަމެއްގެ ގޮތުގަ ޖަނަވަރީ 1 ވަނަ ދުވަހުއްސުރެ ފެށިގެން ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ހެލްތް އިންޝުއަރެންސްގެ ހިދްމަތް ދެވޭނެ. އަދި އެ ހިދްމަތް ދޭއިރުގަ މިހާރު ވާހަކަ ދެކެވެމުން މިދަނީ ކްލިނިކްތަކުން ވެސް ހެލްތް އިންޝުއަރެންސްގެ ކަވަރޭޖް ދެވޭނެ އުސޫލުތަކެއް ހޯދުމަށް. ހެލްތް އިންޝުއަރެންސްގެ މަސައްކަތުގެ އިތުރުން ވެސް އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ އެހެން ހުރިހާ މަސައްކަތެއް އިރާދަކުރެއްވިޔާ މި ބަޖެޓުން ވަރަށް ފަހިކަމާއެކު ހިނގަމުން ދާނެ. އަދި ފެނާ ނަރުދަމަޔާއި ބަނދަރާއި އެހެން ވެސް އުމްރާނީ ތަރައްގީގެ މަސައްކަތްތައް މި ބަޖެޓުގަ ވަރަށް ފުރިހަމަޔަށް މިވަނީ ހިމެނިފަ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ވަރަށް ފާގަތި 2012 ވަނަ އަހަރެއް ރައްޔިތުންނަށް ގެނެސްދެވޭނެ. ރައްޔިތުންގެ އާމްދަނީ ވެސް މި ބަޖެޓުން ކިތަންމެ ތަނަކުން މައްޗަށް ދާނެ ކަމަށް އަޅުގަނޑުމެން އަންދާޒާ ކުރަން، ސަރުކާރަށް ލަފާ ކުރެވޭ. އެހެންވީމަ ރައްޔިތުންނަށް ވެސް އުފާވެރި 2012 ވަނަ އަހަރެއް ދިމާވާނެ ކަމީ އަޅުގަނޑުގެ ހިތުގަ ޝައްކެއް ހިނގާ ކަމެއް ނޫން. އެންމެ ބޮޑު އުފަލަކީ 2012 ވަނަ އަހަރު ވެގެން ދާނީ ޑިއުޓީ ފްރީ އަހަރަކަށް، ހެލްތް އިންޝުއަރެންސް ލިބޭ އަހަރަކަށް، އަދި އަޅުގަނޑުމެންގެ ބޯހިޔާވަހިކަމުގެ، ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތު ހަގީގަތަކަށް ވެގެން ތިބޭފުޅުންނަށް، ރައްޔިތުންނަށް އެ ހައުސިން ޔުނިޓްތަކަށް ވަދެގެން ދާ އަހަރަކަށް ވެސް ވެގެން ދާނީ 2012 ވަނަ އަހަރު. 2011 ވަނަ އަހަރުގެ ސަރުކާރަށް ހާސިލް ކުރެވިފައިވާ ކާމިޔާބުތަކުގެ ތެރޭގަ އަޅުގަނޑު އެންމެ ބޮޑަށް ފާހަގަކުރަން ބޭނުން ވަނީ 2011 ވަނަ އަހަރަށް ލަފާކޮށްފަ އެބައޮތް 1.6 ބިލިއަން ރުފިޔާގެ ދަރަނި ޓްރެޝަރީ ބިލްގެ ގޮތުގަ ރެއިޒް ކުރުމަށް ނުވަތަ ޓީބިލް ވިއްކައިގެން ސަރުކާރަށް އެ އާމްދަނީ ހޯދުމަށް. އެހެން ނަމަވެސް، އަހަރު ނިމޭ އިރުގަ މުޅި ޖުމްލަ 891 މިލިއަން ރުފިޔާ ވެސް ނާރާނެ ކަމަށް މިހާރު ސަރުކާރަށް އަންދާޒާ ކުރެވޭ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް ދަރަނީގެ ކަންކަން ވެސް އަދި އެހެނިހެން އިޤްތިޞާދީ ކަންކަން ވެސް ވަރަށް ރަނގަޅަށް ބެލެހެއްޓިފަ ވާކަން. އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތަނުގަ ވެސް މާލީ އަދި އިޤްތިޞާދީ ކަންކަން މިހާރު ވެސް ސަރުކާރުން ބަލަމުން މިގެންދާ ފުރިހަމަ މިނުގަ ބަލާ، ރާއްޖޭގެ އެންމެ ރައްޔިތުންގެ ތަނަވަސްކަން އެ ރައްޔިތުންނަށް ހޯދާ ދިނުމަށް ސަރުކާރުން ކެނޑި ނޭޅި މަސައްކަތް ކުރަމުން ދާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް މިއަދަށްވުރެން އަދި މާ ފާގަތި މާދަމައެއް ލިބުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. ވަލްޙަމްދުލިއްލާހި. އައްސަލާމު ޢަލައިކުމް.